กินข้าวแลงนำกันเด้อพี่น้อง ข้าวแลงมื้อนี้บ่ได้กินข้าวเด้อ กินตำวุ้นเส้น มันบ่แม่นยำเด้อนี่เด้อ เป็นตำ ตำมื้อนี้ก็ตำใส่เห็ด ใส่อันหมากแตงดอง ใส่ผักโหม แล้วก็ใส่ไส้กรอก มื้อนี้ก็กินกับสลงสลัด แล้วก็หมากแตง แล้วก็มีทอดเนื้อไก่งวงนำเด้อมื้อนี้เด้อ ไก่งวงนี่ก็ยังฮ้อนๆ เลยพี่น้อง ทอดเนื้อไก่งวง แซ่บๆ มื้อนี้กินโค้ก มื้อนี้ซื้อมาหลายมื้อแล้ว ธรรมดาข้อยนี่ก็บ่ได้กินโค้กเด้ บ่ค่อยกินว่าซั่นซะ เพราะว่าหยัง กินแล้วมันสะสมไขมันพี่น้อง ก็เลยบ่ค่อยกินว่าซั่นซะ มาเด้อ มากินนำกันเด้อ อาหารแลงกินส่ำนี้ก็พอแล้วละมื้อนี้นะ ลูกผัวไปกินข้าวบ้านย่า ข้อยนี่กินแบบง่ายๆ เด้ กินผู้เดียวก็แซ่บได้เด้อพี่น้องเด้อ บ่ต้องกินหลายคน มา มา มากินนำกัน มา